스타벅스 클론 앱 개발. 이번 시간에는 네 번째 네비바 메뉴에 있는 샵 페이지를 진행해 보도록 하겠습니다. 자, 스타벅스 앱 샵 페이지는 이렇게 생겼고요. 이번 시간에는 이쪽 앱바 쪽하고 가로 방향으로 스크롤이 가능한 카드 형태의 배너를 제작을 해 보도록 하겠습니다. 자, 간단히 분석을 해보면 상단은 앱바 영역이겠죠. 이쪽이 앱바 영역이고요. 그 다음에 하단에 메인 페이지 처음에 나오는 부분이 가로 방향으로 스크롤이 가능해야 될 것 같습니다. 여기 보시면 지금 걸쳐져 있는 모습이 보이죠. 이러한 가로 방향으로 스크롤이 가능한 가장 일반적인 방법은 로우 위젯을 사용해서 구축을 할 수 있겠죠. 여기는 로우 위젯. 그 다음에 이 안에는 로우 안에 보통은 컨테이너나 카드 위젯을 사용해서 유사하게 구축이 가능할 것 같습니다. 그런데 로우 위젯하고 컨테이너 위젯을 우리가 많이 사용했기 때문에 이번 시간에는 좀 다른 위젯을 사용해서 구축을 해보도록 하겠습니다. 우리가 초급 강의에서 배웠던 위젯 중에 캘러셀이라는 게 있죠. 캘러셀. 캘러셀이 뭐죠? 네, 해적 목마라는 뜻이죠. 자, 스크롤할 때 스타벅스 앱은 확대되는 모양은 아니지만 캘러셀을 사용하면 조금 더 다이나믹하게 애니메이션이 적용된 포커싱된 페이지는 확대되어 보일 겁니다. 그래서 이번에는 조금 더 이쁜 위젯인 캘러셀 위젯을 사용해서 한번 구축을 해보도록 하겠습니다. 자, 나머지 영역은 이걸 끝낸 뒤에 진행을 해볼게요. 자, 앱바 영역은 스타벅스 온라인 스토어라고 되어 있죠. 간단하게 저는 스타벅스가 아니고 더백벅스죠. 더백벅스 온라인 숍이라고 해주겠습니다. 그 다음에 텍스트 스타일을 지금 24 픽셀로 되어 있는데 32로 너무 크죠. 미디엄으로 그대로 주고 볼드를 세미 볼드로 주겠습니다. 이 정도로 맞추고, 자, 그냥 앱바는 쉽죠. 이제 너무 단순하니까 여기 샵 페이지는 슬리버 앱바를 한번 적용해 보도록 하겠습니다. 자, 슬리버 앱바는 뭐죠? 접었다 펼 수 있는 앱바를 말하죠. 반응형으로 사이즈가 커졌다가 줄어드는 그런 애니메이션이 들어간 앱바를 뜻하죠. 초급 강의에 있습니다. 자, 슬리버 앱바는 여기 컬럽 세브 접을 수 있는 이란 것에 슬리버 앱바가 있습니다. 이것을 활성화해 주시고 그 다음에 확대된 높이 expanded height는 확대된 높이죠. 따라서 커졌을 때 앱바가 사이즈를 이렇게 설정을 할 수 있는데 300은 너무 크고 한 200 180 정도로 줘볼까요? 150 100 정도로 설정을 해주겠습니다. 그 다음에 collapsed height는 접혔을 때
작아진 에빠의 높이 값을 말하는 거죠. 이쪽은 한 80 정도 줘볼까요? 80. 100하고 80하고 차이가 없으니까 한 60 정도로 조금 더 사이즈를 줄이겠습니다. 그리고 미리 보기에서 확인을 해볼까요? 자, 지금 접히죠? 에빠가 접히죠? 그런데 저는 이까지 접히고 고정되도록 하고 싶어요. 그러면 에빠 속성에 핀드라는 게 있습니다. 고정시키는 핀드. 이것만 활성을 해주시면 되고요. 그 다음에 나머지 툴바랑 버텀 섹션은 초급 강의를 참고하시길 바랍니다. 그리고 타이틀 있죠. 타이틀은 Use Flexible Space는 뭐냐 하면 이 앱바가 확장될 때 얘도 아랫 방향에 붙어서 같이 내려올 거예요. 그래서 이거를 활성화 시켜 주시면 자, 얘가 따라오도록 설정이 됩니다. 자, 앱바도 Use Flexible Space를 적용해서 따라왔는데 센터 타이틀도 주도록 할게요. 그러면 가운데 위치하게 되겠죠. 그리고 다시 미리 보기 확인을 해보겠습니다. 자, 고정이 되죠? 스크롤을 하더라도 얘가 지금 고정이 됩니다. 확대되었다, 접혔다, 펼쳐졌다, 접혔다. 네, 이 상태가 바로 슬리버 앱바가 적용된 상태고요. 그 다음에 두 번째, 이 영역을 이번에는 카드나 컨테이너 위젯을 사용하지 않고 캘러셀을 사용해 줄 거예요. 그리고 로우 위젯도 필요가 없습니다. 캘러셀은. 자, 앱바는 대략 작업이 끝났으니까 위로 옮겨 주시고 편하게 컬럼 안에 캘러셀, 해적목마라는 뜻의 캘러셀 위젯을 넣어 주시고요. 자, 캘러셀 속성에 보면 위드와 하이트, 높이를 줄 수 있죠. 여기서 위드와 화이트를 바꿔버리면 얘가 변경되는 게 아니라 이 캘러셀 자체의 사이즈를 키우는 거예요. 그래서 지금 여기 스타벅스 앱에 보이는 이 배너가 사이즈가 크죠. 이것을 키우고 싶으면 여기 속성에 뷰포트 프랙션이라는 게 있어요. 0.5가 되어 있는데 화면에 50% 크기로 차지하라고 지금 나와 있는 거고요. 이것을 우선 첫 번째 다시 선택해 주시고 0.8 정도로 바꿔볼까요? 자, 0.8 커졌죠. 그 다음에 높이 값은 캘러셀 자체의 높이 값을 조정해주면 되세요. 자, 250 그러면 적당히 커졌고 그 다음에 슈링크 팩터는 뭐냐 하면 캘러셀 페이지 사이의 거리입니다. 간격 0.25는 페이지의 25% 정도 영역을 차지하라고 되어 있는 거예요. 여기 이 부분이. 자, 여기를 0.3으로 바꿔볼까요? 0.3. 자, 넓어졌죠? 0.25. 그대로 두겠습니다. 0.25로. 자, 됐죠? 그 다음에 오토플레이를 활성화하면 자동으로 얘가 애니메이션으로 돌아가요. 여기 보시면 Enable Autoplay가 꺼져 있는 상태는 밑에 옵션이 안 보이는데 활성화를 하면 밑에 애니메이션 세팅이 가능합니다. 듀레이션은 애니메이션이 작동되는 자동으로 플레이 될 때 작동되는 시간을 말해요. 미리세컨드 단위니까 0.8초죠. 이것을 1000으로 하면 1초 단위로 1초의 간격으로 1초 정도의 애니메이션이 작동이 될 거고 딜레이는 지연이에요. 작동이 되지 않는 지연 시간. 지금 4초로 돼 있죠.
여기를 조금 빠르게 볼 수 있도록 3초로 주겠습니다. 자, 이 상태에서 미리 보기로 다시 확인해 보겠습니다. 자, 애니메이션까지 적용이 됐죠. 스타벅스 앱보다 조금 더 애니메이션이 들어가니까 이뻐진 것 같죠. 그리고 슬리버 앱바도 잘 작동이 되고요. 자, 애니메이션이 적용이 된 채로 2대 루프 캘러셀 컨텐츠라는 게 있죠. 이게 뭐냐면 반복이 됩니다. 방금 본 미리 보기를 보면 3개밖에 없는데 반복이 되고 있죠. 첫 번째가 다시 등장을 하죠. 만약에 반복을 시키고 싶지 않다면 꺼주시면 돼요. 그럼 멈춥니다. 마지막 위치에서 멈춥니다. 다시 활성화를 하면 자, 볼까요? 자, 더 이상 없죠. 멈추죠. 이렇게 되는데 우선은 작동을 시켜줄게요. 작동을 시켜주고 자, 그 다음에 캘러셀 위젯에 저기 이미지들 지금 하나씩 들어가 있죠. 스타벅스는 지금 스타벅스 이벤트 이미지들이 있는데 미리 제가 더미 데이터를 준비를 했습니다. 4개를 지금 4개의 페이지니까 여기 들어가야 되겠죠. 이것을 앱스테이트 변수를 만들어서 변수로 연결을 해줄게요. 지금 기본 이미지가 패스에 지금 들어가 있는데 관리하기 쉽도록 앱스테이트로 가겠습니다. 앱스테이트에서 샵 메인 배너라고 해줄게요. 메인 배너. 그쵸? 그 다음에 타입은 이미지 패스. 그 다음에 1개가 아니고 4개를 넣을 거니까 이즈 리스트 활성화하시고 생성합니다. 그리고 딱 4개 리스트 아이템을 생성을 하고 여기 디폴트 이미지는 삭제하고 준비한 이미지로 교체를 해줄게요. 넣고 자, 됐습니다. 4개가 됐고 혹시 모르니까 데이터가 저장이 안 될 수도 있으니까 세이브 해주겠습니다. 컨트롤 S 누르시면 되고요. 자, 적고 자, 이 데이터 연결하는 법이 쉽죠. 리스트형 앱스테이트 변수니까 목록형 변수죠. 따라서 이 캘러셀도 목록형 레이아웃 위젯이에요. 여러 가지의 자식을 가질 수 있는 위젯입니다. 따라서 속성에 보면 Generate Dynamic Children이 있죠. 이것부터 앱스테이트와 연결을 해줘야 됩니다. 변수 이름은 동일하게 메인, 샵 메인, 배너, 배너, 메인 배너라고 해놓고 그 다음에 앱스테이트에 샵 메인 배너로 연결을 해주면 되겠죠. 자, 저장을 하시고 그러면 여기 다이나믹 칠드런 에서 꺼내서 각 이미지 위젯에 적용을 시켜주면 됩니다. 자, 그렇죠. 그럴 필요 없겠죠. 지금 얘가 들어갔으니까 복제할 위젯, 자식 위젯 하나만 있으면 돼요. 얘만 있으면 됩니다. 따라서 이 페이지들은 필요가 없어요. 날려줄게요. 자, 하나만 있으면 되죠. 그래도 지금 제너레이트 다이나믹 때문에 지금 옆에 보이죠?
복제를 할 수 있게끔 지금 된 상태고, 자, 이미지를 이쪽에 연결을 해주겠습니다. 자, 다이나믹 칠드런 안에서 연결하면 되겠죠? 커스텀 데이터 타입이 아니기 때문에, 하나밖에 없기 때문에 요 놈으로 연결을 해주시면 끝. 자, 이 상태에서 테스트 모드에서 체크를 해보겠습니다. 자, 샵 페이지로 이동을 해서 보면 지금 보이죠? 스타벅스 앱보다 조금 더 이뻐졌어요. 자, 이렇게 수동으로도 스크롤, 슬라이드가 되죠. 슬라이드가 되고 이렇게 나오고 슬리버 앱바도 잘 작동됩니다. 자, 이번 시간은 여기까지 하고 다음 시간에는 여기 카테고리, 스타벅스 상품 카테고리부터 베스트 아이템즈에 있는 내부에서 페이지 네이션이 되는 것을 구현을 해보도록 하겠습니다. 자, 이상으로 강의를 마칩니다.